آہ جاتی ہے اثر کو کھینچ لانے کے لیے، بادلو ہٹ جاؤ، دے دو راہ جانے کے لیے۔ اے دعا فریاد کر عرشِ بریں کو تھام کے، اے خدا رخ پھیر دے اب گردشِ ایام کے۔ خلق کی ارادے ہوئی دنیا سے ٹکرائی ہوئی، آئی ہے اب تیرے در پر ہاتھ پھیلائی ہوئی۔ حق پرستوں کی اگر کی تو نے دلجوئی نہیں، طعنہ دیں گے بدھ کہ مسلم کا خدا کوئی نہیں۔ رحم کر اپنے آئینہ کرم کو بھول جا، ہم تجھے بھولے ہیں لیکن تو نہ ہم کو بھول جا۔ خوار ہے، بدکار ہے، ڈوبی ہوئی ذلت میں ہے، جو بھی ہے آقا تیرے محبوب کی امت سے ہے، جو بھی ہے آقا تیرے محبوب کی امت سے ہے۔ ও আল্লাহ, দুনিয়ার মাঝে হনে কিয়া ন জানিলেও ন জানন, অয়তো আঁর হনো এক্কান হাম অনত্তুন অপছন্দ অইয়ে। মৌলারে, অনর বন্দা অলর উঅরদি দুনিয়ার মাঝে যেত্তে যেত্তে মুসিবত আইস্যে, অনে ন অনে এত্তে ছুড়াই লইতান দে। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যেত্তে মুসিবতর মাঝে ফরি গিয়ে, অনে এই মুসিবতত্তুন ছুড়াইয়ন। মরিয়ম আলাইহাস সালাম যেত্তে মুসিবতর মাঝে ফরি গিয়ে, এত্তে অনে ছুড়াই লইয়ন। যেত্তে মুসা আলাইহিস সালাতু ওয়াস সালাম মাইয়াফোয়া অলর ফেরেমত মাঝে ফরি গিয়ে বুলি হইয়েরে দুনিয়ার মানুষ অলে বন্যায় রটাই দিল। এই সমত মাঝে খোদা যিবায় অনে ছুড়াই লইলান। আঁই আয়েশাল্লাইও, অনর হাবিবর বউঅল্লাইও দুশমন অলে দুশমনি গরের, দয়া গরিয়েরে অনে আঁর উঅরদি ছুড়াই লন। আল্লাহর দরবারত মাঝে চিক্কারে চিক্কারে হাঁদের, বেড়ে বেড়ে হাঁদের মিয়া। এর বাদে দিয়েরে আল্লাহর পয়গম্বর আইস্যে দে ইয়ান যেত্তে খবর ফাইয়ে, মুনাজাতরে সংক্ষিপ্ত গরিয়েরে ঘরত্তুন বারিয়েরে রসুলরে হর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। আল্লাহর পয়গম্বর আইয়েরে ফুছার লর, ও আয়েশা, আল্লাহর হাছে যদি এরে তুই হনো গুনাহ গরো দে অয়, তইলে আত্তান তুলিয়েরে মাফ চ গই, আত্তান তুলিয়েরে মাফ চ। দুনিয়ার হনো কিয়া মাফ ন গরিলে, গরি দিবো দে হনে, বড় গরি হ। জিরি মাদ্রাসার বানি আহমদ হাসান সাব রহমতুল্লাহি আলাইহি, আঁরা বেগ্গুনর মুরব্বি। ইবারে হইতো দে বড় মহতমিম সাব। এতে হনিকারে মহতমিম সাব ন হইতো, বড় মহতমিম সাব হইতো দে জিরি মাদ্রাসার আহমদ হাসান সাবরে। یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, বড় মহতমিম সাব। ইবা এবেলা ওয়াজ গইত্তো দে, ওয়াজ তলেত মেদে সুরা উদ্দাম মিডা লইয়েরে। জমিদারর ফোয়া আছিল, যেদিকে বেগ্গা ওয়াজ গরে ডেলি ফাঁচকান। আবার চা এইল্লা সম্মেলন ন, ফাঁচকান, ফাঁচ মসজিদত, ফাঁচ অক্তত। কি ওয়াজ গরি গিয়ে দে? اے عزیزو، রাহানে জাত গরিয়েরে। سمجھو تم اس بات کو کہ مسلمان ہونا بڑی نعمت ہے۔ এই ওয়াজ ইয়ান গোটা দুনিয়ার মাইনষরে বুঝাইয়ে দে, ও মুসলমান, মুসলমান অইয়ে যে ইয়ান বড় নিয়ামত। আহমদ হাসান সাব রহমতুল্লাহ আলাইহি ওয়াজ গরি গিয়ে ডেলি ফাঁচকান। হার হতা ফালন গরিবাল্লা? আল্লাহর হতা। এই মানুষ অলরে, দিন হারা মানুষ অলরে দিন শিখাইয়ে দে। ও নবী, অনে যাইয়েরে মোমেন অলরে ওয়াজ গরন। এক নম্বর কি ওয়াজ? হদ্দে ইতারার চোখ দুনুরে হেফাজত গইত্তে হ। চোখ, এই দুই চোগরে হেফাজত গইত্তে হ। কিয়া? হদ্দে এই দুই চোগরে যদি হেফাজত গরি ন ফারো, তইলে বুঝিবা দে এই মুসলমান জাতি অলল্লা বুলিয়েরে সামনে ভবিষ্যতর মাঝে পরাজিত ছাড়া আর কিছু অপেক্ষা ন গরে। কেন কেন পরাজয়? পৃথিবীর বুকত মাঝে মুসলমান অলর সম্মান থাইক্তো নয় মিয়া। এই পৃথিবীর বুকত মাঝে এক গজা কাফের বেঈমানর আতত মাঝে লাঞ্ছনা ভোগ গরা ফরিবো। দুই নম্বরত, অনে যদি এরে চোখ দিয়েরে গুনা গরন দে অয়, আল্লায় বলে হনো দোয়া অনর কবুল গইত্তো নয়। হযরতে সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর পয়গম্বরর সাহাবা, যুদ্ধর ময়দানত মাঝে বাইর গিয়ই। কাফের বেয়াগ্গুনে হঅ দে বাপ, মুসলমান অলর লয় বলে ফারা যাইতো নয়, হলে ফারা যাইতো নয়, মুসলমানর পক্ষে আছে দে হনে, বড় গরি হঅ না। যারার ফরে আল্লাহ থাকে, ইতারার লয় যুদ্ধ গরি ফারা যায় নে রে বা? ন কা মাতিরান আল্লাহ। বর্তমানেও যদি আগর সেই আদর্শ আঁরার ভিতরে থাকে দে অয়, এহনো দুনিয়াত মাঝে এন হনো বাফর বেডা জনম ন অয় দে, এই মুসলমানরে পরাজিত গরিবো দেইল্লা। আমরা ছিলাম এই জগতের জলে স্থলে যোদ্ধা সেরা। আজান দিয়ে পশ্চিমার ওই গির্জাতেও করেছি সাড়া। আমরা যখন কুচ করিতাম যুদ্ধ মাঠে বীরের মতন, ভীত হয়ে সিংহদল পলাইত শিয়াল যেমন। আঁরার এন পাওয়ার আছিল দে, পৃথিবীত মুসলমানরে পরাজিত গরিত ফারে দেইল্লা হনো দল ন আছিল। আইজো ফইজ্জন্ত যদি সাহাবায়ে কেরামর মতো আদর্শ, সাহাবায়ে কেরামর মতো ঈমান যদি থাকে দে অয়, পৃথিবীত এন হনো মার বেডা জনম ন অয় দে মুসলমানরে পরাজিত গরিত ফারিবো দেইল্লা। সাদ ইবনে আবি ওয়াক্কাস, আল্লাহর পয়গম্বরর সাহাবা, ইবা যুদ্ধ গরিবাল্লাই বাইর অর, এই সমত মাঝে কাফের অলে হঅর দে, এক্কা হাম গর। কি? হঅদ্দে যা যা মাইয়াফোয়া আছে, বেগ্গুনরে আদ্দাইন্না ফেন ফরাই দে। আদ্দাইন্না ফেন। তারফরে চুল টুল কাটিং গরি দে। ওড়না ন রাইকতো হইস। যাইয়েরে মুসলমান অলর সামনেদি যা ঘুইত্তো হঅগই। জেনা গরা ফইত্তো নয়, শুধু চোখ দিয়েরে চাইলে অইবো। মাইয়াফোয়ার মিক্কা যদি চোক্কুন দিয়েরে চাই দে অয়, এই মুসলমান জীবনত আর জয়লাভ গরিত ফাইত্তো নয়। কি বুঝিলান? এই চোগরে যতক্ষণ ফইজ্জন্ত আঁরা হেফাজত গরিত ন ফারি, ইনে এরে নারায়ে তকবীরর স্লোগান দিত ফাইজ্জুম, জ্বালিয়ে দাও, পুড়িয়ে দাও হইত ফাইজ্জুম, হনো হামর হাম অইতো ন। সাদ ইবনে আবি ওয়াক্কাস আল্লাহর পয়গম্বরর সাহাবী, ইবা হঅদ্দে আঁর সাথী সঙ্গী অল গলিতে গলিতে ইহুদির মাইয়াফোয়া লাগিয়ে গই। এহন তোঁয়ারার হাম অইবো দে, তোঁয়ারা চোক্কুনরে নত গরো, ওয়াজ গরি দের। قل للمؤمنين يغضوا من أبصارهم. খবরদার, খবরদার, এই চোক্কুনরে বেগানা মাইয়াফোয়ার মিক্কা ন দিবা, চোক্কুনরে বেগানা নারীর মিক্কা ন ফেলাইবা। যদি এরে চোগত মাঝে মাইয়াফোয়া চাইয়ো দে অয়, আঁরা আর জয়লাভ গরিত ফাইত্তাম নয়, পরাজিত অই যাইয়ুম গই। ইসলামর যে ঝান্ডা আঁরার আতত মাঝে তুলি দিয়ে, এই ঝান্ডা ইয়ান আর উড্ডীর্ণ রাখি ন ফারি গই, আঁরা পরাজিত ভোগ গরিয়েরে ইসলাম পরাজিত অই যাইবো। সাহাবায়ে কেরাম বলে ওয়াজ ইয়ান উনি চোগরে এন গরি নিচে গরি গিয়ে দে, যে জাগাত মাঝে যুদ্ধ গইত্তো যার, এই জাগাত মাঝে যনর বাদে হঅদ্দে, তোঁয়ারা ইয়া হদ্দুরত আছো? মানে আঁরা হই ন ফারি হদ্দুরত আছি। কিয়া? হঅদ্দে জাগা হদ্দুর আছি এনো ন জানি, হদ্দুর উঅরে উঠি এনো ন জানি, নিচে হদ্দুর লামি এনো ন জানি। কারণ চোগরে এন গরি নিচে গরি গিয়ে দে, আর চোগ ন তুলি দুনিয়াত হদ্দুর উচল হদ্দুর নিচ এনো ন চাই। এতল্লাই আল্লাহর ওয়াজ অইয়ে দে, চোখ হেফাজত গরো। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি বলে, একদিন বাইরে ঘরত্তুন মসজিদত্তুন বাইরে যার। মানুষ হদুন আঁরার দেশত এক্কানা বেশি স্ট্যান্ডার্ড এরিয়া। গা-তা ধুইয়েরে তইলা ফিন্দিয়েরে বাইর নয়। তইলা ফিন্দিয়েরে ওয়া। তইলা ফিন্দিয়েরে বাইরে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি চোক্কুন হাডি ফেলাইয়ে। একবারে হাইট্টে দে হাডা, সুফার গুলোদি লাগাই দিয়ে বা। ওই দে উডা, মানুষ ইবা ফুছাল, হুজুর, অনে আঁধা হত্তলতি অই গিয়ন গই দে? হয় দে তুই যেত্তলতি বেহাইয়া অইয়স, আঁই দিলতে আঁধা অই গিয়ই। তুই যেত্তলতি বেহাইয়া অইয়স, এত্তলতি আঁই কি অই গিয়ই? ও মুসলমানর ভাই, ও আঁর কলিজার টুকরা মুরব্বিঅল বাপ, যদি এরে হনো কিয়া ইচ্ছা গরিয়েরে এই চোক্কুন দিয়েরে যদি এরে সতর চাই দে অয়, বেগানা মাইয়াফুয়া চাই দে অয়, এক নম্বরত যে সমস্ত মানুষ অলে সতর চাইবো, দুই নম্বরত মাঝে যারা দেখাইবো, এই দুই উভয় দলর উঅরদি আল্লার লানত। সতর চইন্যার উঅরদি হার লানত? আল্লার লানত। আর সতর দেহাইন্যার উঅরদি আল্লার লানত। তই এক্কা বুঝি তাইলে হন চাই, ফুটবল খেলা যারা হার, ইতারাত্তু সতর দেহা যার না ন যার? এই দেশর মাইনষে তো ফুটবল খেলা ন চায়, ন হায়, আঁরার এক্কে হায়, চায়। মারামারিও বাজায়। ব্রাজিল আর্জেন্টিনা হইয়েরে মারামারিও বাজায়। ইক্কার গুনতে ইন ন চিনে। এই হিসাবে অনরে হোয়া ন ফরের গি। ইতারা আসর দেখি কেউ আছে নাকি? মরতফুয়া অলর সতর 24 ঘন্টা ঢাকা ফরিবো। মরতফুয়া অলর সতর হদ্দুর? নাভি অইতে লই আঁডু ফইজ্জন্ত। ইয়ান মরতফুয়া অলর সতর। ঢাকি রাখন 24 ঘন্টা ফরজ। ঢাকি রাখন 24 ঘন্টা ফরজ। আর চোগ, চোগর হাম অইয়ে দে সতরর মিক্কা ন চন, বেগানার মিক্কা ন চন, এক নম্বরত চোগ হেফাজত গরো। দুই নম্বরত এই লজ্জাস্থান যিয়ান আছে, ইয়ানর হেফাজত গরো। যদি লজ্জাস্থান হনকে চাইয়ে দে অয়, দেহাইয়ে দে অয়, হার লানত বুলি হইলাম দে বা? আল্লার লানত। হুজুর, হতি কি অদ্দে, দেহাই, জীবন ভর দেহাই আগি যদি নয় না। আঁই আজিয়া যেত্তে আঁর বিষয় ইবা দিয়ে কিনি গরি বসি, তফসিরে জালালাইন শরীফর মধ্যে এক্কান হতা আছে। বর্তমান সময়র মধ্যে মাইয়াফুয়া অলত্তু পরকিয়া চলের না ন চলের? জেনা বেড়িগে না হম্যে? বাড়িগে। মাঝে মাঝে দেহা যায় সেলিব্রিটি অল হাল্লয় হত্তে বলে গোফনে বিয়া অইয়ে, জেনা গরিয়ে, ফিডা হাই, লাইভত মাঝে আইয়েরে হয়, হদে তাঁরে বিয়া গরিবো হইয়েরে ভুক গরিয়ে, ইয়ার বিয়া ন গরের। এইল্লা হন নিউজ আছে না নাই? হারন্নান কি অইয়ে? দোষ দেখির আমরা ঘুরি ফিরি আঁর গাত। কিয়া? আল্লাহ কোরআন শরীফত হদ্দে, الخبيثات للخبيثين والخبيثون للخبيثات والطيبات للطيبين والطيبون للطيبات. যারগো ফোয়ার লাই যারগো মাইয়াফোয়া, যারগো মাইয়াফোয়ার লাই যারগো ফোয়া, ফবিত্র মাইয়াফোয়ার লাই ফবিত্র ফোয়া, ফবিত্র ফোয়ার লাই ফবিত্র মাইয়াফোয়া। দিবো দে হনে? বড় গরি হন অইবো। ইবা আয়াত ইবা নাজিল গরি কিয়ল্লাই আল্লাহ? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যুদ্ধ গইত্তো গিয়ে। যুদ্ধত মাঝে নবীর এক্কান অভ্যাস আছিল দে, নবী হনো মিক্কা সফরত গেলে বউ ফোঁয়ার লই যাইতো। এই সময় দুয়া লই গিয়ে, তফসিরি কিতাবত দুয়া আছে। উম্মে সালমারও ফোঁয়ার লই গিয়ে, আয়েশা সিদ্দিকারও লই গিয়ে। হ্যাঁ, যুদ্ধত মাঝে যাই আইজার গই দে, এডে বেশি মাল ফাইয়ে। শুধু 5000 ছল ফাইয়ে। ছল ফাইয়ে দে 5000। গাধা ঘোড়া ফাইয়ে 1000 প্রায়। ইয়ান লইয়েরে আইজার গই। রাতিয়ার তো শুরুত রওয়ানা দিয়ে। হদ্দুর আইয়েরে হদ্দে, তোঁয়ারাত্তুন হনো হাজত তাজত অইলে এক্কেনা সারি লও। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হালকা বয়স, এবারে শরীর তরীর বেশি ফাতল, ভাত টাত বেশি ন হাইতো। ইবা আইয়ে কজায়ে হাজত সারিবার লাগি। এডে উঁডর উঅরদি উঠি দেহার দে ইবার হার এক্কান আছিল নাই। হদ্দে যেডে হাজত ফুরা গইত্তো গেইলাম, এডে কেন ফেলাই আইস্যি বালা। তোয়াইতে যাইরাম দেহে দে অদে এডে ফরি থাইক্কে দে। এহন এই তোয়াইতে যঅনর ফরদি মানুষ বেগ্গুন ইবারে ফেলাই গিয়ে। এহন যারা ফালকি তুলের, ইতারাও হই ন ফারে দে, এডে আয়েশা সিদ্দিকা আছে না নাই, হালকা দে বয়স, শরীরে হালকা দে, ইতারা গাই ইতারা গেইয়্যই। দমা হাঁ কেন অইবো? যিয়ানদি আছিল, ইয়ানদি আইয়েরে বই থাইক্কে। ইবাত্তুন ঘুম, আঁরা রাইত ভর ঘুম ন আইয়ের না। এব্বারে কুরাই তুরাই ঘুম যার। এহন উগ্গুয়া সাহাবিরে নবীয়ে যেডে যুদ্ধ গরি এডে রাখি আইস্যিল, কিছু ফেলাই তেলাই আইলে লই আইবাল্লাই। ইবা আইয়ের আস্তে আস্তে। দেহের দে এডে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা শুই থাইক্কে, ইবা চিক্কার মারি উইট্টে, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" এন হইয়েরে। ইন্না লিল্লাহি অনর বাদে আয়েশা সিদ্দিকা ঘুম ভাঙি গিয়ে। হদ্দে তাড়াতাড়ি মুখ ঘুরিলাম। এরফর আর হনো হতা ন মানে। ইবার উট্টো লামাইয়্যি আঁই উইট্টি। উডিয়েরে যেত্তে মদিনা শরীফ ফোঁছির, এডে বিয়াগ্গো হবর গিয়ে দে আয়েশা সিদ্দিকা নবীরে ছাড়ি হডে গিয়ে। তই সাহাবি যিবার ফোঁয়ারে যার, হদ্দে ইবা নাউজুবিল্লাহ জেনা গরি গিয়ে। এন হই গোডা দুনিয়া রটাই দিয়ে। আল্লাহু আকবার। আম্মাজান আয়েশা সিদ্দিকা ঘরর ভিতরে আছে। এই মাইয়াফোয়াত্তুন এক্কান রোগ আছিল, বেশি হষ্ট ফার। আল্লাহর পয়গম্বরে বলে, যে বউর লয় হতা ন হইয়েরে তাইন ন ফাইত্তো, ইবার লয় মাতানি বন্ধ গরি দিয়ে। আব্দুল্লাহ ইবনে উবাই ইবনে সলুলে গোডা দুনিয়া ডঙ্কা বেরি গেদ্দে, মুহাম্মদর বউ যিবা আছে ইবা মুহাম্মদরে ছাড়ি দিয়েরে আরেকজনর লয় জেনায় লিপ্ত অই গিয়্যই। নাউজুবিল্লাহ, আরেকজনর লয় পরকীয়ার লাইন লাগাইয়্যে। এইল্লা হই হইয়েরে গোডা দুনিয়া ডঙ্কা বাজাই দিয়ে। আম্মাজান আয়েশা সিদ্দিকা মাইয়াফোয়া কিচ্ছু ন জানে, ঘর বাইরর হবর কিচ্ছু ন আইয়ের, কেয়া ফেসবুক ন চলায়, ইমো ন চলায়, হোয়াটসঅ্যাপ ন চলায়, হনো কেয়ার লয় হতা নাই, এতল্লাই বাইরে কি ঘটের ইয়ান তো ন জানে, ঘরর ভিতরে বই রই অসুখ অইয়্যে দে। আল্লাহর পয়গম্বরে আম্মাজান আয়েশা সিদ্দিকাত্তুন ফুসার ন গরের, ও আয়েশা, অসুখর কি অবস্থা? বাইরেত্তুন ফুসার গরের দে আয়েশার কি অবস্থা? আয়েশা নিজে ন বুঝের দে কিরে, আল্লাহর পয়গম্বর আঁত্তুন কা ফুসার ন গরের? যেই বউর লয় হতা ন হইয়েরে নবী তাইন ন ফাইত্তো, এনগরি মুহাব্বত গরে দে বউ ইবার লয় কা হতা ন হর? আর রাতিয়া বলে একদিন ওই জঙ্গলত মাঝে কজায়ে হাজত সারিবার লাই গেইয়্যে দে এডে উগ্গুয়া মাইয়াফোয়ারে ফোঁয়ারে লই গেইয়্যে, ইবা আতিক্কা আছাড় হাইয়েরে ফরি গেইয়্যই, মিস্তারে গালাগালি গরের। ও মাইয়াফোয়া, ইবা বদরি সাহাবা, ইবারে কা গালাগালি গরর? আল্লাহর পয়গম্বরর বউরে জোয়াব দের দে, আয়েশা, ও বোলা বালা মাইয়াফোয়া, তুঁই কি কিছু ন জানো না? এই মদিনা শরীফর মাঝে হন অবস্থা দে জানো নি? আবার তোঁয়ার বিরুদ্ধে অপবাদ দিয়ে দে, তুঁই জেনা গরি গিয়্যো বুলি হইয়েরে। আল্লাহর পয়গম্বরে বেশি চিন্তিত। ইয়ান উননর বাদে বলে আয়েশা সিদ্দিকা বুঝিত ফারি গিয়ে দে, আল্লাহর পয়গম্বর আঁর লয় কিল্লাই হতা ন হর। ঘরত মাঝে আই গিয়ে গই। সকালবেলা উডিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরে দয়া গরি অনুমতি দন, আঁই আঁর বাফর বাড়িত মাঝে যাইয়ুম বই, আঁর বাফর বাড়িত মাঝে যাইয়ুম। আল্লাহর পয়গম্বরে আবু বকর সিদ্দিকর ঘরত মাঝে আয়েশারে ফোঁছাই দিয়ে। কিছুদিন যঅনর বাদ দিয়েরে মা হাঁদের, বাবা হাঁদের, এনগরি হানতে হাঁদের দে, চোখ লাল অই গিয়ে গই, ফুসার লদ্দে, অ মা কেন অইয়্যে দে? আয়েশা সিদ্দিকারে আবু বকর সিদ্দিকর বউয়ে সান্ত্বনা দের, অ মা, যে মাইয়াফোয়া সুন্দর অয়, যার সুরত সুন্দর অয়, সিরত সুন্দর অয়, দুনিয়ার মানুষ অলে অপবাদ দে, দুনিয়ার মানুষ অলে ইবার ফিছদি লাগে, হনো অসুবিধা নাই। আঁরাল্লা দুনিয়াত হনো কেউ ন তাইলেও আছে দে হনো বড় গরি হঅ। আয়েশা সিদ্দিকায় বই থাইক্কে ঘরত, হনো অসুবিধা নাই। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওমর, ওসমান, আলী, তারপর ইতারারে লই মদিনা শরীফর মধ্যে সংসদ বইস্যে। কেন গরি গিয়ম? ইয়ার মধ্যে মুসিবত। হযরত ওমর হদ্দে, হুজুর, অনর ঠেঙত মেদি গোঁ লাগিলে আল্লাহ জিবরিলরে ফাটাই দিতো নয়। অনর তো কি চিন্তা? হনো চিন্তা নাই। ওসমান, তুঁই কি হঅ? হুজুর, অনে আঁডিলে মাথার উঅরদি মেঘে ছায়া দে। যেই মানুষর উঅরদি আল্লার ছায়া আছে, ইবার বউঅর উঅরদি অইন্য কেউ ছায়া ফইত্তো আল্লাহ দিবো না কি দিবো না? আলীয়ে কি হয়? হুজুর, অসুবিধা নাই। আল্লায় অনর জীবনত এইল্লা মামলা গইত্তো ন। আর যদি অনে চঅন দে অয়, আয়েশা সিদ্দিকারে তালাক দি ফেলন না। আল্লাত্তু যদি মনে হয় দে অয়, ইয়াত্তুন গম মাইয়াফোয়া অনর মিলাই ন দিবো না? হযরত ওমরে হদ্দে, খবরদার, এ হতা ন হইয়্যো। হুজুর, আঁর উগ্গা সোয়ালর জোয়াব দঅন চাই। হদ্দে কি সোয়াল? আচ্ছা, আয়েশা সিদ্দিকারে অনে গরিগন দে বিয়া, নাকি আল্লাহ গইত্তো হইয়ে দে গরিগন দে? নবীয়ে মাতি ন ফারেদ্দে হদ্দে কি আল্লাহ গইত্তো হইয়ে দে গরিগন দে? মাতি ন ফারেদ্দে, হাঁদানি আইয়্যে দে। ইয়া রাসূলুল্লাহ, যদি আল্লাহ গইত্তো হইয়ে দে বিয়া গরন দে অয়, আল্লাহর হুকুম যদি থাকে, আল্লাহ তো জীবনর মইধ্যে অনর ডইল্যা মাইনষর লাই জেনা গরে দে মাইয়াফোয়া ন মিলাইবো? অপেক্ষা গরন, তলোয়ারগান আঁরে দঅন, শুয়রর বাইচ্চা আব্দুল্লাহ ইবনে উবাই ইবনে সলুল যিতে আছে, ইতারে আঙ্গার এনে ফাডা হাডা মানে এক্কু হাডি ফেলাইয়ুম ময়দানে যাইয়েরে। ওমর, গরম ন অইয়্যো, বইয়্যো। রসুল আইগিয়ে। মনে ন মানের, ওর ঘরত গেইয়্যে। আবু বকর সিদ্দিকর এডে দরজা টুকাইয়েরে যেত্তে ওরিয়ে দরজা খুলি দিয়ে, দেহে দে চোখ লাল অই গিয়ে। চোখ লাল অইয়ে দে কি গোস্সা নে নাকি হাঁদের দে? হাঁদের দে। আবু বকর সিদ্দিকে ঘরর মইধ্যে বই বই কোরআন ফরের। আঁর হইবো দর্দ দিল কিস কো কহোঁ, কোই তো গমখার نہیں۔ درد دل کس کو کہوں، کوئی تو غمخوار نہیں۔ اے خدا تیرے سوا کوئی مددگار نہیں۔ اے خدا تیرے سوا کوئی مددگار نہیں۔ আবু বকর সিদ্দিকও হাঁদের, মাও হাঁদের। আয়েশা সিদ্দিকা বইয়েরে হদ্দে, আঁই দুনিয়ার মাইনষর লগে তদবির গরির, সবচাইতে বড় আঁর উকিল হন? যাইগেরে দুই রাহাত নমাজ ফরিগি, আল্লাহর হাছে আত্তান তুলি দি। আল্লাহ, দুনিয়ার মানুষ অলে ন জানে, অনে খোদায় জানন। দুনিয়ার মানুষ অলে আঁরে বেইজ্জত গরের। দুনিয়ার মানুষ অলে আঁই অপরাধী বুলি হর। ও খোদা, অনে তো ভালা গরি জানন। অনে ছাড়া তো আঁর দুনিয়াত মেদে হনো কেয়াই নাই। বিয়াগ্গুনরে ছাড়ি অনর দরবারত মেদে আইলাম। آہ جاتی ہے اثر کو کھینچ لانے کے لیے، بادلو ہٹ جاؤ دے دو راہ جانے کے لیے۔ اے دعا فریاد کر عرش بریں کو تھام کے، اے خدا رخ پھیر دے اب گردش ایام کے۔ خلق کی ارادے ہوئی دنیا سے ٹکرائی ہوئی، آئی ہے اب تیرے در پر ہاتھ پھیلائی ہوئی۔ حق پرستوں کی اگر کی تو نے دلجوئی نہیں، طعنہ دیں گے بدھ کہ مسلم کا خدا کوئی نہیں۔ رحم کر اپنے آئینہ کرم کو بھول جا، ہم تجھے بھولے ہیں لیکن تو نہ ہم کو بھول جا۔ خوار ہے بدکار ہے، ڈوبے ہوئی ذلت میں ہے، جو بھی ہے آقا تیرے محبوب کی امت سے ہے، جو بھی ہے آقا تیرے محبوب کی امت سے ہے۔ ও আল্লাহ, দুনিয়ার মইধ্যে হনে কিয়া ন জানিলেও অনে জানন। অয়তো আঁর হনো এক্কান হাম অনত্তুন অপছন্দ অইয়ে। মৌলারে, অনর বন্দা অলর উঅরদি দুনিয়ার মইধ্যে যেত্তে যেত্তে মুসিবত আইস্যে, অনে ন অইলে এত্তে ছুড়াই লইতান দে। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যেত্তে মুসিবতর মইধ্যে ফরি গিয়ে, অনে এই মুসিবতত্তুন ছুড়াইয়ন। মরিয়ম আলাইহাস সালাম যেত্তে মুসিবতর মইধ্যে ফরি গিয়ে, এত্তে অনে ছুড়াই লইয়ন। যেত্তে মুসা আলাইহিস সালাতু ওয়াস সালাম মাইয়াফোয়া অলর ফেরেমত মইধ্যে ফরি গিয়ে বুলি হইয়েরে দুনিয়ার মানুষ অলে বন্যায় রটাই দিল। এই সমত মইধ্যে খোদা যিবায় অনে ছুড়াই লইলান। আঁই আয়েশাল্লাইও, অনর হাবিবর বউঅল্লাইও দুশমন অলে দুশমনি গরের, দয়া গরিয়েরে অনে আঁর উঅরদি ছড়াই লন। আল্লাহর দরবারত মাঝে চিক্কারে চিক্কারে হাঁদের, বেড়ে বেড়ে হাঁদের মিয়া। এর বাদে দিয়েরে আল্লাহর পয়গম্বর আইস্যে দে ইয়ান যেত্তে খবর ফাইয়ে, মুনাজাতরে সংক্ষিপ্ত গরিয়েরে ঘরত্তুন বারিয়েরে রসুলরে হঅর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। আল্লাহর পয়গম্বর আইয়েরে ফুছার লর, ও আয়েশা, আল্লাহর হাছে যদি এরে তুঁই হনো গুনাহ গরো দে অয়, তইলে আত্তান তুলিয়েরে মাফ চঅ গই, আত্তান তুলিয়েরে মাফ চঅ। দুনিয়ার হনো কিয়ে মাফ ন গরিলে, গরি দিবো দে হনে, বড় গরি হঅ। مایوس نہ ہو اہل زمیں اپنی خطا سے، مایوس نہ ہو اہل زمیں اپنی خطا سے، تقدیر بدلتی ہے ہمیں اپنی دعا سے۔ আয়েশা, যাইয়েরে মাফ চঅ গই। আয়েশা সিদ্দিকা ফরমাতন দে, হঅদে হুজুর, দুনিয়াত মাঝে মাইনষে আঁরে জেনা গরিগিয়ে বুলি হঅদ্দে, আঁর মনত হষ্ট এক্কানও ন অয়। দুনিয়ার মাইনষে অপবাদ দেদ্দে, আঁত্তুন এক্কানও হনো হষ্ট নাই। কিন্তু অন নবীয়ে যেত্তে হইয়ন দে, আঁই হনো গুনাহ গইল্লে আল্লাত্তু মাফ চঅ, হঅদে আঁর কলিজা ইয়ান ভাঙ্গি চুরমা চুর অই গিয়ে। কি জবাব দিয়্যুম? أشكو بثي وحزني إلى الله. ইউসুফর আরাইত ইয়াকুব আলাইহিস সালামে যেইল্লা গরি জবাব দিয়্যে, আঁই জবাব ইয়ান দিয়ুম দে। আঁর সমস্ত হতা হারে হইয়ুম দে? আল্লাহরে হইয়ুম। নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বলে হতা হঅর, এ সমত মাঝে নবীর উঅরদি ওহি নাজেল অইলে যে আসর আইয়্যে, হোয়াল ঘামি যার গই, রসুলে রুমাল দিয়েরে মুখ ঢাকি ফেলাইয়্যে। আয়েশা সিদ্দিকায় মনে মনে খুশি অই, আল্লাহর পয়গম্বরদি ওহি নাজেল অর, আবু বকর সিদ্দিক উদ্দো, আবু বকর সিদ্দিকর বউ, এইজো টেনশনত। আয়েশা সিদ্দিকা ফরমাতন দে, নিশ্চয় আল্লায় আঁর ব্যাপারে হনো আয়াত নাজেল গরিবো। এরফরে রুমাল্লান খুলিয়েরে আল্লাহর পয়গম্বর আয়েশা সিদ্দিকারে কি হয়? حقیقت کی خبر دینے بشیر آیا، نذیر آیا، شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا، سراپا رحم بن کر کہ رحمت للعالمیں آیا۔ আয়েশা, আল্লাহর শুকরিয়া আদায় গরো, আল্লাহ পাক পরওয়ারদিগার আলমে তোঁয়ার সম্পর্কে আয়াত নাজিল গরিগিয়ে। أولئك مبرؤون مما يقولون، لهم مغفرة ورزق كريم. আল্লায় হইয়্যে দে, তুঁই এবং তোঁয়ার সাথে যিবা আছিল, তোঁয়ারা গুনাহ ন গরো, আল্লায় আঁরে জানাই দিয়্যে, সুবহানাল্লাহ। 2 নম্বরত মাঝে পুরস্কার দিয়্যে দে, যেই সমস্ত মানুষ অলে এইল্লা গুনাত্তুন বাঁচি থাইবো, নিজর লজ্জাস্থানর হেফাজত গরিবো, لهم مغفرة, তফসিরে জালালাইন শরীফর মাঝে উগ্গা শব্দ বাড়াই দিয়্যে, وعد الله। উগ্গা শব্দ বাড়াইয়্যে আল্লায়। আল্লায় বলে ওয়াদা গরিগিয়ে দে, যারা লজ্জাস্থানর হেফাজত গরিবো, জেনাত্তুন বাঁচি থাইবো, মানুষ ইবারে দুইয়ান পুরস্কার দিবো। 1 নম্বরত لهم مغفرة, আল্লায় তারারে মাফ গরি দিবো, ورزق كريم, ইতারারে সম্মানিত রিজিক দান গরিবো দে হনে? দুনিয়াতও দিবো, আখেরাতও দিবো। কি বুঝিলা? এই লন্ডা লুন্ডি যিন অর, দোষ কার? আঁর। এতল্লাই লজ্জাস্থানর হেফাজত গরো, চক্ষুনর হেফাজত গরো, আল্লায় তৌফিক দান গরুক, আমিন হঅ। মুফতি আজম, মুফতি ফয়জুল্লাহ সাহেব রহমতুল্লাহ আলাইহি বলে একদিন, ইতারার হতা ন হইলে ওয়াজ অইতো ন। ইতারার হতা কেনে ন হইবো? মানুষ এগুনে দুনিয়াত আঁরারে যেদিগ্গিন এহসান গরিগিয়ে, আঁরা বেগ্গুন কলমাওয়ালা অইয়্যি, শিরিক মুক্ত ইমানর মালিক অইয়্যি, বেদাত মুক্ত আমলর মালিক অইয়্যি দে, মুফতি আজমর মেহনতর হারনে। ফট্টিয়া মাদ্রাসা, জিরি মাদ্রাসা, হাটহাজারী মাদ্রাসা, ইনর মেহনতর হারনে। যে সমত হাটহাজারী মাদ্রাসা ন আছিল, এতে বিয়াগ্গুনে গাছ ফুজা, বাঁশ ফুজা গরিয়ে দেকে। শিরিক মুক্ত ঈমানওয়ালা মানুষ, বেদাত মুক্ত আমলওয়ালা মানুষ এ দেশত ন আছিল। আব্দুল ওয়াহেদ বাঙ্গালী, হাবিবুল্লাহ কুরাইশি, আব্দুল হামেদ সাব রহমতুল্লাহ আলাইহি তারা এই ইউনিট মেদি এগজা আলসো অইয়েরে মানুষ উন তৈরি গরি দে। যেত্তে বলে মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাইহি, মুফতি ফয়জুল্লাহ নম অয়। এত্তে ফন্না ফরের দে। ক্লাসত বই বইয়েরে হাঁদের। হুজুর, অনে হাঁদন কা? হদ্দে ওয়া শরমর হতা হারে হইয়ুম। নাভির নিচর কেশ, ইন তো সাফ গরি ফেলা ফরে। 40 দিনত্তুন বাইরে গেলে মকরুহ অয়। শরীয়তর মসলা অইয়ে দে নাভির নিচর লোম পরিষ্কার গরি ফেল। আঁই জীবনত মেদে তো আঁর সতর ন চাই। নিজর সতর নিজে ন চাই। এহন আজিয়া আঁত্তুন তো ফরিষ্কার গইত্তে গেলে সতর চা ফরিবো। সতর কেনে চাইয়ুম, এই ইয়ানর চিন্তায় আঁই এই যে হাঁদি দি বই বই। ও মুফতি আজম সাবরে মুহাব্বত গরো দে মানুষ, ইতারার হতা হইলে চোগদি ফানি আইয়ে দে মানুষ। আঁরা নিজেরা নিজেরা শুধু সতর ন চাইদি নয় বা। টেলিভিশনর দুয়ারত বই বইয়েরে রেসলিং খেলা চাই। টেলিভিশনর মেদে বই বইয়েরে ফুটবল খেলা চাই। নিজে ঘুষ মারিয়েরে ফুটবল খেলা হাই। অ বাপ, বুঝি থাকিলে হঅ চাই, ইয়ান কি নবীর আদর্শ না নাকি ইহুদি খ্রিস্টানর আদর্শ? আল্লার পয়গম্বর ছোড অবস্থাত মেদে হনদিন সতর ন দেহায়, বড় অবস্থাত ন দেহায়। এতল্লা বলি এই ওয়াজত্তুন এক্কান ওয়াজ নিজর কলবর ভিতরে বোয়া গরো। আজিয়াত্তুন আল্লাহ পাকে যতদিন দুনিয়াত মেদে বাঁচাই রাখিবো, ততদিন ফইজ্জন্ত এই চোখ দিয়েরে হনদিন বেগানা মাইয়াফোয়া ন চাইয়ুম, হনদিন সতর ন চাইয়ুম, নিজর লজ্জাস্থান হনদিন হন বেলা আও জরুরতে, হন হারন ছাড়া হন কিয়ার সামনে উন্মুক্ত গরি ন দিয়ুম। আমিন হঅ বা। ইয়ান তো মরদফোয়া অলর ওয়াজ। মাইয়াফোয়া অলর লাই ফরদা আছে না নাই? মাইয়াফোয়া অলর ফরদা কি? মাইয়াফোয়া অলর ফরদা সম্পর্কে আল্লাহ 1 নম্বরত হদ্দে, "وقرن في بيوتكن", ঘরত থাক। তোরা তোরার ঘরত থাক। নিজর ঘরত নিজে থাকো। মাইয়াফোয়া অলর লাই ফরদা যেত্তেলতি বালেগ অইবো, এত্তেলতি ফরজ। হদ্দুর, হদ্দুর নাই, গুরা গা। হদ্দুর নাই, শুধু শরীর নয়, কণ্ঠ উননও হারাম। আবার কেন করে হনো মাতিত ফারিবা না, কণ্ঠ উননও হারাম। কেউ, আচ্ছা, যদি এরে হনো কিয়ে হনো মাইয়াফোয়া অলে ঘরত আছে, নেকাব তেকাব ফরি ফেলাইয়ে, যদি হনো কিয়ে মাতে দে অয়, সুন্দর গরি হতা হয় দে অয়, টেলিফোনে হয় দে অয়, কোরআন শরীফ ফরে দে অয়, কোরআন শরীফ ফইল্লে জায়েজ অইবো না রে বা? ন অইবো? কোরআন শরীফ ফইল্লে জায়েজ ন অইবো? হ্যাঁ? কোরআন ফইল্লে জায়েজ অইবো। উগ্গা মেসাল দি তোরে ফতোয়া ন দিবা। এই ইয়ান মাহফিল ইয়ান গরিবেল্লা চাঁদা লাইগ্যে না ন লাগে? লাইগ্যে। অনত্তুন টিয়া খুইজ্জে দে 5 লাখ, এক্কান হতার হতা হঅর না। অদ্দা আঁত্তু তো 500 টিয়াও নাই। ন তাইলে কি অইয়ে? আর জনে ক্যাশর মধ্যে 5 লাখ আছে, উন নেলাইয়েরে দিয়ন, জায়েজ অইবো না? ইয়ান মাহফিলত দিয়ন না? হ্যাঁ? আর জনর উন হারাম না হালাল? হ্যাঁ? হারাম। হারাম জিনিস দি হালাল হাম গইল্লে ন কামাতে হারাম। মাইয়াফোয়ার কণ্ঠ উনন হারাম। যদি হনো কিয়ে মাইয়াফোয়ার কণ্ঠর মারফতে কোরআন উনিয়েরে সোয়াবর আশা গরে, আল ইয়াজু বিল্লাহ, হালালরে হারাম ন বুঝিয়েরে যদি উনে দে অয়, ইমান তো থাইক্তো ন। ইয়ান শরীয়তর মসলা অইয়ে দে, শরীয়তে যিয়ানরে হারাম গইজ্জে, হারাম ইয়ানরে হালাল বুঝিলে ইমান যাগই। অ বাবা, এক্কা মাতিত ফারিবা না হনো? যিয়ান শরীয়তে হারাম গইজ্জে, ইয়ানরে যদি হনো কিয়ে হালাল বুঝে দে অয়, কি যাইবোই? ইমান যাইবোই। মাইয়াফোয়ার কণ্ঠ উনন হারাম অইয়ে, যদি এই কি হয় দে কোরআন ফরি উনে দে বই, ই হইল্লা অইবো, বিসমিল্লাহ ফরিয়েরে শুয়রর গুস্ত মদ হাই ফান অইবো। বিসমিল্লাহ ফরি শুয়রর গুস্ত, মদ, জেনা গইল্লে হালাল অইবো না? ইমানত দে বড়। তো ইয়া হদুন বারি দেবা। আঁই ফান ফান তিন চেলা অইবো হুজুর। তিন চেলা। দুয়ো তিন্নো এক্কুবার লাইনত বই। ওই অন্দি মাইয়াফুয়া উগ্গারে হোয়ার দিয়ে। কোরআন মধুর বাণী আমি যখনই শুনি, আমার মন ভরে যায়। হইয়ে দে হনে? মাইয়াফুয়া, ইবা হতর? 9 বছরর নিচে ন। আজিয়া বিয়া গইল্লে 9 মাস বাদে ফোয়া উগ্গা মা অইবো। উনর দে হনে, আঁর দইল্লে তিন চেলাওয়ালা গোড়া একজন মলই। এলে চাইর ফাঁচজন আছে। হালাল অইবো না? অথচ আঁরার ভাই অলে, ওরা গান উনত্তুন বারা ইন উনন বউত ভালা। আর হদুনে কেন গরি? থক গই, গান টান ন উনিস, শুধু এক হাজার মারেফতর উনিবি দি। ইবা হইল্লে ওরা, হইল্লে হইতে রানি। গান গা দোয়া। আরে বাবা জগৎ শাহ ভান্ডারে দিয়াছ দেখা। কেউ বলে মুস্তফা নবী, কেউ বলে হুবহু খোদা। আউজুবিল্লাহ ন হইবা না? ইবা এহন ন গার, আবার আরেগ্গুয়া বানাইয়ে। আল্লাহর ধন নবীরে দিয়া আল্লাহ গেছেন গায়েব হইয়া। নবীর ধন খাজা পাইয়া শুয়ে আছে আজমিরে। কেউ ফিরে না খালি হাতে বাবা তোমার দরবারে। খাজায় দে দে না লয় দে? ইয়ান ন বুঝো? দে দে না লয় দে? তুই ইয়া হালি আতে ফিরত দে না নাকি ভরিয়েরে ফিরত দে? আল্লাহু আকবার। এতর উগ্গুয়া এনে দিয়ে দিয়া দান বাক্স। ইবা কেন গরে দে, হয় দে আর কিছু দিবি দি। কে অদ্দা আঁটি আইস্যি দে লই যাইবাল্লা। হয় দে কিছু পেতে হলে কিছু দিতে হয়। তো ফাইয়ুম দে কি, দিয়ুম দে কি? দিবি দে টিয়া, লই যাবি দে বিরিয়ানি। আর কিছু আছে না রে বা? আল্লাহ ছাড়া হনে কে দাতা নাই। ও দুনিয়ার মানুষ, ইমান্নান মজবুত গরো। দিবো দে হনে, শেফা দেনেওয়ালা কে? মুশকিল কুশা হন বড় গরি হ। দোয়া কবুল গরে দে হনে বড় গরি হ। আল্লায় বলে ডাক মারে দে বন্দা, দুনিয়ার মানুষে খুঁজিলে নারাজ, আঁই আল্লাহ ন খুঁজিলে নারাজ। দুনিয়ার মানুষে হয় দে কিছু ফেবেল্লা কিছু দি যা, কিছু দে, কিছু লই যা। আর আঁই আল্লাহ হই দে বন্দা, আবি দে হালি আতে, লই যাবি দে ভরিয়েরে। আল্লাহ ইয়ান হয়, আর আঁরারে গুনে দে, দে, দে। তইলে হঅ বা, মাইয়াফুয়ার এক নম্বর ফরদা অইয়্যে দে ঘরর ভিতর থাকন, হড়ে থাকন বা? ঘরর ভিতর, ঘরর ভিতর বই থাক। তোর হাম রোডত, তোর হাম বোর্ডত, তোর হাম মার্কেটত, তোর হাম সংসদত নয়। তোর হাম অইয়্যে দে ঘরর ভিতর থাকন। ঘরর ভিতর থাকি কন্ডিশন আছে। ঘরর ভিতর থাকি ইমোত, হোয়াটসঅ্যাপত, মেসেঞ্জারত, তারফরে কি হয় দে, আরেগ্গুয়া কি আছে দে? ফেজর বই। ইবা কি রে বা? ফেজর বই মানে লাইভ গরি থাক কেন? এ মুরব্বি অলে হম বুইজ্জে নি, ইতারা ভালা গরি বুইজ্জে। আসাদ দে ইতারা। কিছু অইলে ন অইলে, এই চাইয়া, ঘরর মাঝে কুড়া গুস্ত রান্দির, ঘরর মাঝে গরু গুস্ত রান্দির, কিয়া? তুই কি গরু গুস্ত বেচস? কুড়া গুস্ত বেচস? নাকি হনে কিয়ারে দাওয়াত দিবি দি, তুই তো হাগা ফরি গিয়ে? শুন যার গয় না হদে। এবার কে মাশাআল্লাহ, কে গালাগালি। ঘরর ভুতর থাকি ইন গরা যাইবো না রে বা। ঘরর ভুতর থাকর। সিএনজি ওয়ালার নম্বর, তারফরে দোয়ানদাইজ্যার নম্বর, হালতো ভাই, মৌতো ভাই, চাচাতো ভাই, যা যা আছে ভাই, স্কুলর ফেরেন্ড, কলেজর ফেরেন্ড, বেগ্গুনর লয় হতা হোয়া যাইবো না। কিছু কিছু ঘর আছে, ফোয়ার লয় জুদা অই যারগই, জুদা কে অই যারগই, তোর লয় অইতো ন। কিয়া? অদে মাদ্রাসা ওয়াবি এলাকাত্তুন বউ আন্নি দিবে আর অইতো ন। কেনে দে? অদে আঁর ঝি জামাই উগ্গা ঘরত মাঝে আইস্যে দে, উগ্গা সালাম দিয়ে নে তোর বউ। আছে না নাই? আঁরা জামাইরে বত্তন ভাত বাড়ি দিয়ে না, উগ্গা চা বানাই দিয়ে না, এক্কানা হতা হয় না, যাইয়েরে ইতাল্লা বইস্যে না। এইল্লা হয় গরম অই গিয়ে দে। অ বাপ, যদি হতা হয় দে অয়, হালাল অইবো না হারাম অইবো? আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, মা জোয়ান, বাফ জোয়ান, অথবা মা বাফ দোনোজন এক ঘরর ভিতরে, বিবি এবং জামাই যদি এক ঘরর ভিতরে থাকে, অথবা ঘরর মাঝে গেইয়ো এজাজত ছাড়া ন গলিবা। ও ফোয়া, মা উদ্দা বাফ এক রুমর ভিতরে আছে, তুঁই চাইয়ো এজাজত ছাড়া গলিবা না। ও মা, ফোয়ার সামনে দিয়েরে ফেট দেহাই ন আইস, ফিট দেহাই ন আইস। ও ডরে জবন, ওড়না ফেলাইয়েরে বুক দেহা যায় দে এইল্লা গরি, ফিট দেহা যায় দে এইল্লা গরি বেয়াইর সামনে দি ন আইস। হারাম, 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 হারাম। শরমর হতা কি হইয়ুম, বিষয় যাতে দিয়ে হোয়া ফরের। বর্তমান সময়ত মেদি নিজর বাফে নিজর ঝিয়ল্লা জেনা গরেদ্দে। বাফে কুত্তার মতো অই গিয়ই, ফতোয়া লম। যদি এরে হনো বাফর সামনে দি ফোয়া নিরাপদ নয় দে অয়, মাইয়াফোয়া নিরাপদ নয় দে অয়, দেহা দন জায়েজ নাই। ফতোয়া লম। যেই বাফর চোখ হারাপ, মাইয়াফোয়া নিরাপদ নয়, ইবার সামনে দি মাইয়াফোয়া যাইতো নয়। মরদফোয়া নিজর মার লয় জেনা গরে। নাউজুবিল্লাহ ন হইবান বাপ। কুত্তার ডইল অই গিয়ে সমাজ। কেনগরি হইয়ুম বাপ? যদি এরে হনো ফোয়ায় মারে দেখিয়েরে মন হারাপ অই দে অয়, যেই মার চেহারা দেখিলে অজর সওয়াব ফা যায়, এইল্লা মারে চঅন্নান হারাম, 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 হারাম। কেনগরি বুঝাইতা বা? অনে চঅন না। এহন তো মৌলইর ওয়াজ বেশি বুঝিবাল্লা হষ্ট নাই। নেটর মাঝে আছে দে ওয়া, ফত্তিন আইয়ের দে। নিজর বাফে নিজর ঝিয়ল্লা জেনা গরে দে, এইল্লা নিউজ উদ্দা আঁরাত্তু ফরা ফরের দে, হোয়াল ফাড়া অইয়ে দে। হযরতে ওমর ঘরর বাদি বই বইয়েরে ঠেং লারের। সকালবেলা মানুষ উগ্গা হামত মেদে গেইয়ে, এত দেহেদ্দে ওমর ঘরর বাদি বই থাইক্কে। আবার আসরত্তুন মেদে আইয়ের, এত দেহেদ্দে হযরত ওমর ঘরর বাদি বই বই ঠেং ডুলার। ও আমিরুল মুমিনিন ওমর, তুঁই ঘরর বাদি কে বই থাইক্কো? আজিন্না অই যার গই দে না, ঘরত ন গলিবা না? হদ্দে না বা না, ঘরত মেদে ন গইল্লাম। কিয়া? আঁর ঘরত মেদে নবীর বউ আইস্যে, কিন্তু আঁর বউ ঘরত মেদে নাই। আঁই এতল্লা ঘরত মেদে ন গলিদ্দি, শয়তানে হন আঁরে ওয়াসওয়াসা দিবো না। ঘরত মেদে আছে দে ইবা নিজর মাইয়াফোয়া, নবীর বউ, তবুও এই ওমর ঘরর ভিতরে ন গলের। আর যে ওমররে দেখিলে শয়তান এক রাস্তা দি দেখিলে আর এক রাস্তা দি যায়, এইল্লা ওমর ঘরর ভিতরে ন গলের। আর আঁইও দবন এনগরি হন বুজুর্গ অইয়ে দে, তালতো বইন, হালতো বইন, ঝিয়রি, বিয়াগ্গুনর সামনে দি বই বইয়েরে ঢক মস্কারি গরা ফরে, আলি ন মাতিলে গোস্সা অই যায় গই দে মানুষ। জানি রাখো, যেই মানুষে চোখ দিয়েরে এইল্লা মাইয়াফোয়া চাইবা, আল্লাহ পাক পরওয়ারদিগার আলমে বলে, কিয়ামতর ময়দানত মেদে সীসার গলাই চোগত মেদে ঢালি দিবা। তাইলে অ মাইয়াফোয়া, ঘরত থাক। মানুষ উগ্গা উইট্টে, হুজুর, ওয়াজ বন্ধ গরো নি, যঅ গই। কিয়া? হদ্দে ওয়াজ ইনান নাকি? মাইয়াফোয়াউনরে এইল্লা আনফরা, আইনল্লা, মুরুক্ক বানাইতে মত নাই। হনো ফন্না ফরা ন ফরিবো? ডাক্তার, মাইয়াফোয়ার জরুরত আছে না নাই? গাইনি ডাক্তার জরুরত আছে না নাই রে বা? আছে। মাইয়াফোয়ারে মুরুক্ক বানাইতে পারিম না? না। ঘরত্তুন বাইর অওয়া ফরিবো, জরুরত আছে না নাই? আছে। কিয়ল্লা, কিয়ল্লা ঘরত্তুন বাইর গরিবা? গন। বড় ঘরত যাইবাল্লা ঘরত্তুন বাইর অন্নান জায়েজ। ডাক্তররে যাইবাল্লা ঘরত্তুন বাইর অন্নান জায়েজ। হামাইন্না কুলাইন্না হনো কিয়া ন থাকিলে, হামাইন্না হামাইবাল্লাই ফরদা সহ বাইর অন্নান জায়েজ। এবাদতল্লাই ঘরত্তুন বাইর অন্নান জায়েজ। যদি হন সম্ভব অয়, মাইয়াফোয়ার শিক্ষা ব্যবস্থা চালু থাকে, সহশিক্ষা নয়, আলাদা শিক্ষা ব্যবস্থা থাকিলে শিক্ষা গরিবাল্লাই বাইর অন্নান জায়েজ আছে না নাই? ইনল্লা বাইর অইবান। কিন্তু বাইরে সাথে শর্ত আছে। হইল্যা, يدنين عليهن من جلابيبهن। হয়তো এক্কান চাদর ঝাঁফো। ইবা কোরআন আয়াত। চাদরগান হইলে ডাঁড়ো। গোড়া ঘুরি ফেলাইবা দে কিচ্ছু দেহা ন যাবা। ইবা আঁরার দেশত হয় দে ফরদা। ও, বোরহা। কি হয় দে রে বা? বোরহা। বোরহা ইবা হইল্যা অওয়া ফরিবো? ওরে বাপ রে বাপ। আঁরা দুবাই গেলাম দে। এডে হত জাইত্যা বোরহা আছে দে। ইন দেখিলে অনে হইবান দে। বোরহা ফাটাইয়্যে। হইল্যা, হদ্দে ডানা কাটা পরি। এন গরি দিয়ে দে, যিতে দেহে, যেই মাইয়াফোয়ারে এনে দেখিলে উদ্দো তিনবার ছেপ ফেলাতে ফেলাতে মরি যাগই, বোরহা ফিঁদিলে উতো বুড়ো অইবো চাই। ওডা এক্কেরে মাইয়াফোয়া তো ডর গিয়ে দেহা যার ওডা। আল্লাহ দিলে বিয়া লাগি গিয়ে ওডা। খতিবে আজম সিদ্দিক সাহেব হুজুর রহমতুল্লাহ আলাইহি বলে হইছে দে, হদ্দে যেই সমাজত মেদি তোরা মরদ ফোয়ালরে গালাগালি গরর, গুরা গুরা ফোয়ালরে গেল দিলা ফান কি, হদ্দে বুড়া অল হবর লইছে, আগে শুনা ইস্কুলর দুয়ারর মেদি বউত কি ধরনর সিগারেট টানি ফেলা। সিগারেট এডে কে টানের? হদ্দে ইস্কুলিয়া মাইয়াফোয়া বারে চাই ফেলা। সিদ্দিক সাহেব হইছে দে। আল্লাহু আকবার। ঘরত্তুন বাইরর, উগ্গা বোরহা ফরি। বোরহা উয়া হইল্যা অওয়া ফরিবো, বোরহা অওয়া ফরিবো দে এক্কা ঢিলা ঢালা। হডে উঁচল, হডে নিচে, হডে উয়্যা, হডে সেট্টা, হইল্যা কেন কেন, ইন কিচ্ছু বুঝা ন যায় দে এইল্যা। এক চোগত মেদি এক্কান ফিজেরা দিবো, আর এক চোগ ঢাকিয়েরে। ইয়া বর্তমান আফগানিস্তানর বোরহা দেইখ্যো না ন দেইখ্যো? উন এদে শরীয়তর বোরহা। আর হদুন আছে দে টেডি বোরহা। কি বোরহা? উগ্গা শরীয়তর বোরহা, আর উগ্গা গাঁত দে দে বোরহা, সমাজর বোরহা। সমাজর বোরহা দিয়েরে শরীয়ত আদায় অইতো ন পারে। আঁর বাজি মৌলানা আব্দুস সালাম সাহেব রহমতুল্লাহ আলাইহি হইতো দে, হয় দে ও শরীয়তর বোরহা অইয়ে দে বাংলাদেশত আছে দে বখতিয়ার ফারা। অনে ন উনন হতা ইয়ান? বখতিয়ার ফারা হদ্দে শরীয়তর বোরহা আছে। বর্তমানে আফগানিস্তানর শরীয়তর বোরহা আছে। তো হুজুর বোরহা ইবা এনগরি অন্ত পার্থক্য কি গরা ফরের? আল্লাহর পয়গম্বর জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, ও উম্মত, দুই ধরনর জাহান্নামীরে আঁই ন দেখি। কিয়া? আঁই নবীর জমানাত মেদি এই জাহান্নামী এগুন নাই। এক নম্বর জাহান্নামী অইয়ে দে, ফিডর ফিছদি উগ্গা হোঁড়া মিক্কা লাডি লইবো, মানুষ অলর অন্যায়ভাবে আঘাত গরিবো। দুই নম্বরত মেদি কাসিয়াতুন আরিয়াতুন মুমিলাতুন মাইলাত। এন হদিন হঅর ফরিবো দে, যে হঅরগিন ফাতলা অইবো, টেট ফিট অইবো। হযরত আগিয়ই, ওমা তৌফিক ইল্লা বিল্লাহ। যা হতা হইলাম এক নম্বর আঁরে, দুই নম্বর অনরা বেগ্গুন আমল গরিবার তৌফিক দান গরক। আমিন হঅ না বা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।